กล่าวคำว่าเจริญศีลเจริญพร ชื่นชมอนุโมทนานำเจตนากุศลอันดีนะ เฮ็ดด้วยกำลังจิตกำลังใจของเฮา ด้วยความเจตนา เฮ็ด เพิ่นว่ากาย วาจา ใจนี่ เฮ็ดจั่งใดจั่งบริสุทธิ์ พระพุทธเจ้าเพิ่นกล่าวไว้ในกุศลกรรมบท 10 ประการนี่ บ่แม่นว่าไปอาบน้ำชำระล้าง คืออย่างอยู่ทางอินเดียเด้ อาบน้ำหนาวปานใดก็ไปอาบ พระพุทธเจ้าเลยว่า "โอ้ย กุ้งหอยปูปลามันขึ้นสวรรค์ก่อนเจ้าแล้ว มันแช่อยู่ในพุ้นเด้" เพิ่นว่า มันแตกต่างกันเด้ คือความคิดของคนนั่นนะ เพิ่นว่าล้างบาป เพิ่นว่าล้างบาปก็คือเฮ็ดกายใจ วาจาใจเฮาเนี่ยมันสะอาด มีหยังแน่ หนึ่งก็บ่ฆ่า บ่เบียด บ่เบียนกันนั่นล่ะ บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ลักทรัพย์ แล้วก็สำรวมระมัดระวังในกามคุณ กามคุณก็คือรูป เสียง กลิ่น รส โผฏฐัพพะของเฮานี่ล่ะ ให้ระมัดระวัง เรื่องพวกหมู่นี้มันเฮ็ดให้เฮาทุกข์ได้เร็วนั่นนะ สิ่งที่เฮามีนี่แหละ มันสิพาเฮาทุกข์ มันบ่ได้มีอย่างอื่นเด้ อย่างอื่นเนี่ยมันเป็นเครื่องประกอบเล็กๆน้อยๆ เป็นจุดเริ่มต้น จุดเริ่มต้น เริ่มจากภาษาบ้านเฮาว่าขิวไฟไม้เกิบปฏิฆะนะ เริ่มขิวๆแหน่จักหน่อย ฝึก นั่นคือกายเด้ ยาย กายนี่ มาฝึกให้มันเป็น ฝึกเพื่อที่บ่ฆ่าบ่เบียดเบียน เพื่อความปลอดภัย ป้องกันบ่ให้ชีวิตเจ้าของมัน นี่ล่ะ เฮามาเก็บออดๆแอดๆอยู่จั่งซี้ล่ะ แม่นบ่แม่ยูริ แม่นค่ะ เก็บปวดนั่นปวดนี่ อยู่ซื่อๆของมัน มันก็ปวดก็เป็นของมันเด้ บ่จำเป็นต้องว่า เฮาน่ะ เฮาต้องเปลี่ยนอิริยาบถไว้ เปลี่ยนอิริยาบถบ่อยๆ การเปลี่ยนอิริยาบถก็คือการบังทุกข์นั่นล่ะ ถ้าเฮาบ่กำหนดรู้ เรียนรู้ บ่เข้าใจ เฮาก็สิบ่มีสติ บ่มีสตังค์ พวกหมู่นี้บ่มีสติ บ่มีสัมปชัญญะ เพิ่นว่า ภาษาบ้านเฮาว่าบ่มีสติสตังค์นั่นล่ะยาย เว้าเป็นนั่นล่ะ ภาษาแบบบ้านๆเฮานี่ก็ดีอยู่เด้ บ่แม่นว่าบ่ดี บ้านเฮาว่าบ่ครบบาทน่ะนะ บ่พอบาท คันบ่ขาดก็เกินนะ มันสิเป็นเด้ แล้วสิ่งต่อมาก็คือเรื่องวาจา วาจามีอยู่สี่อย่างพุ้นเด้ หนึ่งล่ะ บ่เว้าคำหยาบ บ่พูดปดมดเท็จ บ่เว้าส่อสับย่ำเหยียด อันใดกันอีกเนี่ย สี่อย่างมันมีหยังเนี่ย ยาย บ่เว้าไปทั่วทีปทั่วแดนใช่ไหม อีกอย่างหนึ่ง เว้าหาเหตุบ่ได้นั่นนะ เว้าไปเอาแต่เรื่องเล่นเป็นตัวหลัก ใช้บ่ได้ สุดท้ายก็คือเอาใจเฮานี่ ใจนี่หนึ่ง ความเห็นนี่มันตรงนี่ยาย เฮ็ดความเห็นแล้วบ่มีพยาบาท ความพยาบาทมาดร้ายให้กัน แล้วอีกอย่างหนึ่งคือหยัง ฮะ นึกใส่แหน่ มีหยังแหน่ อันสุดท้าย ความพยาบาท บ่โลภนั่นล่ะ บ่โลภอยากได้ของผู้อื่น คือเฮามาทานนี่ล่ะ มันเป็นท่อระบาย ท่อระบายหนึ่ง โลภ บ่โลภเอาของผู้อื่นนั่นนะ บ่เปรียบผู้อื่นนั่นล่ะ ภาษาบ้านเฮาว่าบ่ อย่าไปหาเปรียบผู้อื่น ขอรอเคลียร์นี่แหละ โดยเฉพาะเรื่องใจนี่ล่ะ เพิ่นว่ามันอันตราย อันตรายกว่าหมู่ แต่ว่าปากก็สำคัญนี่เนาะ ปากนี่มันสี่อย่าง ปากของเฮานี่ใช้ทั้งเว้า ใช้ทั้งกินเนาะ มีโบราณอาจารย์เพิ่นเว้านี่ นิทานเรื่องปลาทองแม่ยาย ปลาปากเหม็น ปลาปากเหม็น ปลากาปิละเพิ่นว่า พู้นตั้งแต่สมัยพระเจ้ากัสสปะพู้น อ้ายกับน้อง ผู้อ้ายชื่อโสธนะ ผู้น้องชื่อกาปิละนั่นนะ ไปบวชนำกัน ไปบวชนำกัน ผู้อ้ายก็เลยว่า โอ้ย เฮ็ดแต่วิปัสสนาก็พอแล้วติ เพราะว่าธุระในศาสนานี่มีสองอัน มีคันธธุระกับวิปัสสนา เพิ่นก็เลยว่าเพิ่นเฒ่าแล้วนั่นนะ บวชเมื่อเฒ่าได้ 40 50 ปีแล้วจังซี้นะ มาบวชตอนเฒ่าแล้ว ได้เฮ็ดวิปัสสนาซะ เรียนรู้ เรียนกรรมฐานให้เข้าใจ ฮอดพระอรหันต์แล้วเพิ่นก็สิออกเข้าป่าไป หลังจากนั้นมาเพิ่นก็ไปเข้าป่า เข้าป่าบ่โดนเพิ่นก็ได้เป็นพระอรหันต์ กลับมาผู้น้องก็เรียนเก่งนี่ยาย คันแม่นภาษาบ้านเฮาก็ว่าเรียนจบเปรียญธรรมเก้าประโยคพุ้นน่ะ ผู้น้องก็ได้ชื่อกาปิละ ไปหลงในลาภสักการะบาดยาย หลงบ่พอบาดนี้ เอาแม่กับน้องสาวมานำบาดยาย มาเป็นแม่วัดซอยกัน มาด่าผู้นั้นด่าผู้นี้ตั๊วบาดนี้ เปลี่ยนมาสอนคนผิดๆ ถูกๆ แนวบาดนี้ เอาอาศัยว่าความหลงในเรื่องลาภสักการะต่างๆ น่ะ บริวารทั้งหลายน่ะ หุ้มหอมล้อมล้อมหลายน่ะนะ บ่สนขอให้มีลาภสักการะหลายน่ะนะ เฮ็ด หลังจากนั้นเพิ่นก็ตายไป พอถ้าตายไปก็ตกอเวจีน่ะยาย นรกอเวจีมาแล้วก็มาเกิดใหม่บาดนี้ พระสมณโคดมมาเกิด ก็มาเกิดมาเป็นปลานี่นะยาย ย้อนผ้าเหลืองนั่นน่ะยาย มาเป็นปลาทอง แต่ว่าโตงามอยู่ แต่ว่าอ้าปากบ่ได้ ปากเหม็นทั่วบ้านทั่วเมือง เขาจับได้แล้ว ก็เลยเอาเข้าวัดเชตวันนั่นน่ะ พระพุทธเจ้าก็เลยบอกว่า ก็เลยถามนั่นน่ะ ว่าเจ้ามาแต่ไสนั่นนะ แต่กี้มาแต่อเวจีนรกน่ะนะ มาก็บวช ได้บวชได้เรียนนี่นั่นล่ะ ได้บวชได้เรียนในพระพุทธเจ้ากัสสปะอยู่ แต่ว่าก็หลงผิดไป เพราะเรื่องลาภสักการะอิหยังต่างๆ นี่ล่ะ เฮาคือกัน เวลาเฮาสิเว้าหยัง เฮาก็สำรวมระมัดระวังนำแน่ สมพอเว้าจั่งเว้านะนะ โดยเฉพาะเฮาเฒ่าแล้ว ภาษาพระเพิ่นเอิ้นว่าผู้เฒ่านี่มักเห่าเนาะ อันนี้ก็สมบัติกู เห่าลูกเห่าหลาน ลูกหลานมันขาบ่ท่อกันเนาะ ผู้มันผู้บอกง่ายสอนง่ายเด้ แม่นบ่แม่ยูรี่ ผู้บอกยากก็ โอ้ คือฮอดบักเบลเนาะ คันว่าบอกยาก หูทนลม งึดมันอยู่ดอก แต่มันก็เป็นตาฮักอีกแบบหนึ่งนี่ เบิ่งแบบนั้นก็ได้ เฮาก็เบิ่ง เฮาฝึกหัดเอา พัฒนาเอาล่ะ เฮามาก็เฮ็ดให้กายวาจาใจเฮามันสะอาดนั่นน่ะ บ่แม่นว่าเฮาสิไปเฮ็ดอย่างอื่นน่ะนะ พุทธเจ้าว่าตระกูลใดคันมีการรักษาศีล เฮ็ดให้กายใจสะอาดแล้วก็มีผู้ที่มีบุญมาร่วมเกิดนำอีกเจ็ดชั่วโคตรนั่นน่ะ เฮาก็ฝึกหัดพัฒนาเฮ็ดเอา เฮาอยากได้ลูกเทวดามาอยู่ ลูกหลานเทวดามาอยู่นำ เฮาก็เฮ็ด ก่อนเฮาชีวิตเฮาสิลาจากโลกนี้ไป เฮาก็เฮ็ดให้มันบริสุทธิ์ซะ เติมเต็มความเป็นมนุษย์ให้มันสุด ให้มันได้น่ะนะ บ่แม่นว่า โอ้ย อันนั้นก็ยาก อันยากทุกอย่าง บ่มีแนวบ่ยาก แม่นบ่แม่นี่ เพราะว่ามันหยัง เพิ่นว่า ชาติปุณณปุณณังน่ะนะ เพราะว่าความเกิดนี่นะ มันเอามาหมดเด้ การเกิดบ่อยๆ เป็นทุกข์ร่ำไป เพิ่นว่า มันแม่นความเพิ่นเด้ เกิดความคิด เกิดคิดดูหลายก็เป็นบ้าเด้เนาะ โรคประสาท มันได้เป็นคือเพิ่นว่าอีหลีเด้ แต่ก็แปลกนี่เนาะ หมาว่ามันโง่ๆ ควายว่ามันโง่ๆ มันก็บ่เป็นโรคประสาทคือคนนี่เนาะ คนนี่ว่าแต่เจ้าของเก่ง ไปๆ มาๆ ก็สู้พวกหมู่นี้ก็บ่ได้เนาะ อ่ะ ก็โมทนาบุญนำมื้อละเล็กมื้อละน้อย พอได้ข้อคิด เอาก็เอาน้ำมากรวดน้ำ